百工講台語，台語講百工。各位觀眾朋友，大家好，我是阿信老師，歡迎大家收看今仔日的百工講台語。今仔日啊，咱欲和大家做伙來分享的主題，就是我佇捙茶店講台語。這馬地球的氣候改變，熱人的溫度啊，愈來愈懸，不時啊，都會衝到三四十度啊！佇遮爾熱的天氣啊，我定著愛來一杯大大杯的捙茶。彼試講啊，若共插入去，大大喙共啉落去，啊，規个人啊，攏爽快起來咯。捙茶啊，就是華語講的手搖飲、手搖杯。也有人啊，講是手捙茶、捙仔茶。目前啊，全台灣賣捙茶的店，攏總啊有欲3萬間呢，比利便商店閣較濟啊！伊啊也變做是熱人的時，大家啊攏會逐工啉的物件。若按呢去捙茶店會用著啥物對話咧？今仔日的百工講台語，咱就欲來和大家做伙來分享。咱下課以後啊，若欲招朋友做伙去買捙茶，咱會當先共朋友問講：恁會喙焦無？這時啊，對方一般攏會應講啊，啊，喙焦啦，咱緊來去買一杯。啊，若來到捙茶店以後啊，真濟人就會開始躊躇，因為啊，毋知影欲啉啥。哈，飲料店連這个飲料的甜度也分做無糖的、3分甜、5分甜、7分甜和全糖的啊。啊，彼个冰度啊，也攏總無仝款。所以，咱定定佇捙茶店聽著人講啊，我欲一杯紅茶，無愛甜，三分冰這類的話啊。那點好以後，咱若有家己紮罐仔去買捙茶捙茶啊，咱嘛會當共店員講，我有家己的罐仔哦，按呢啊，毋若省5箍，閣會當做環保愛地球。雖罔啊，台灣的捙茶百百款啊，好啉閣方便，總是啊，咱也毋通啉傷濟哦。所以啊，若有朋友定定啉，逐工啉的，咱就會共苦勸講啊，毋通啦，你按呢糖分傷濟，毋若會大箍，長期落來，閣會傷身體呢。總是啊，這時定著會有較熱的朋友，伊會應講啊，哎喲，遮爾恐怖！按呢，我緊來啉一杯珍珠奶茶，綴驚一下。其實啦，咱講笑罔講講笑啦，捙茶內面的糖分和加工的成分攏袂少，所以啊，欲啉無要緊，毋過啊，千萬毋通啉傷濟哦。上尾啊，咱來複習一下今仔日的句型。恁會喙焦無？喙焦，咱緊來去買一杯。一杯紅茶，無愛甜，三分冰。我有家己的罐仔，毋通啦！你按呢糖分傷濟，毋若會大箍，長期落來，閣傷身體呢。遮爾恐怖，按呢我緊來啉一杯珍珠奶茶，綴驚一下。各位觀眾朋友，今仔日的百工講台語就講到遮，感謝觀眾朋友的收看。會記得買捙茶時愛講台語哦。咱後擺再會。謝謝媽媽。